榮登2025年米芝蓮1星寶座。麵包外脆內軟，超鍾意左邊嘅橄欖油，好香果開味。超華麗嘅組合有金箔同魚子醬，酸甜嘅柚子配香檳嘅香氣同帶子超夾。另一款烤扇貝就比較香口同重味，推薦加錢食呢款黑松露意粉，即席喺你面前刨黑松露。呢度係1粒黑松露嘅份量。招牌紅蝦意粉更加唔可以錯過，紅蝦至少有85g，超大隻啊！食完意粉仲有主菜，羊架非常軟嫩，羊肚菌配牛柳，估唔到可以咁夾，仲跟咗個黑松露飯添，超香啊！食甜品前會奉上皮 dessert， 鍾意食榛子同果仁嘅一定要嗌呢款甜品，超級香濃榛子味。野莓蛋白脆餅配薑味 gelato 非常有驚喜。最後仲可以任揀5款手工朱古力食添，幾飽都好，記得要食柚子同開心果味嘅朱古力啊！最後仲可以任揀5款手工朱古力食添，幾飽都好，記得要食柚子同開心果味嘅朱古力啊！最後仲可以任揀5款手工朱古力食添，幾飽都好，記得要食柚子同開心果味嘅朱古力啊！